హలో వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఎగ్ పుడింగ్ ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం 3 ఇంగ్రీడియంట్స్ సరిపోద్ది అనమాట. చూడండి, మిల్క్ తీసుకున్నాను, ఎగ్ తీసుకున్నాను అండ్ షుగర్. ఇంతేనండి. ప్రాసెస్లోకి వెళ్దాము. చాలా టేస్టీగా ఉంటుంది. ట్రై చేయండి మీరు కూడా. మిక్సీ జార్లో ఒక ఎగ్ని ఇలాగా బీట్ చేసుకోవాలి. ఒకటైతే తీసుకున్నాను నేను ఎగ్. ఇందులో ఎగ్ మిశ్రమం వేసుకున్న తర్వాత దీంట్లోనే మనము మిల్క్ అండ్ షుగర్ కూడా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి, గ్రైండ్ చేసుకోవాలి. మొత్తం షుగర్ ఇందులో డిజాల్వ్ అవ్వాలన్నమాట. అండ్ మిల్క్ కూడా బాగా కలుస్తుంది. షుగర్ కూడా యాడ్ చేస్తున్నాను. ఈ మూడు బాగా బీట్ చేయాలి. మనం మిక్సీ జార్లో అయితే బాగా కలుస్తుంది అనమాట. మనం చేత్తో అంతలా కలపలేము. సో ఇది రెడీ అయిపోయింది. నేను మిక్సీ చేశాను. తర్వాత మనం ఆవిరి పెట్టుకోవాలన్నమాట. ఫస్ట్ ఒక బౌల్లో వాటర్ వేసి పెట్టుకున్నాను. ఇది రెడీ చేసుకుంటున్నా. ఇది నేను ఒక క్యారేజ్ గిన్నెలో వేసుకుంటున్నాను అనమాట, టిఫిన్ బాక్స్లో. ఈ పుడింగ్ని వేసుకొని తర్వాత మనం ఆవిరి కోసం వాటర్ పెట్టుకున్నాం కదా, దాంట్లో ఇలా ప్లేట్ బోర్లించుకొని ఆవిరి పట్టాలన్నమాట. దీన్ని ఆవిరి మీద మాత్రమే ఉడికించాలి, డైరెక్ట్గా పెట్టద్దు. దీని మీద నేను క్యాప్ పెట్టేసి ఒక లిడ్ పెట్టేస్తాను. దీన్ని మనం ఇలాగా బాయిల్ చేయాలి ఆవిరి మీద. తర్వాత ఇది మనకి రెడీ అవుతుంది. సో ఈ సైడ్ మనం క్యారమిల్ రెడీ చేసుకుందాం. క్యారమిల్ కోసం ఒక బౌల్లో షుగర్ వేసుకోవాలి. వాటర్ యాడ్ చేయకండి. ఇలాగే దీన్ని కలుపుతూ మనం ఎలా అవుతుందంటే లిక్విడ్ లాగా ఇదే అయిపోతుంది అనమాట. ఒక తీగ పాకంలాగా వచ్చేస్తుంది. వాటర్ వేయకుండా ఇలాగా కలుపుతూ ఉంటే క్యారమిల్ రెడీ అవుతుంది అనమాట. ఇదే ఈ మెయిన్ అనమాట పుడింగ్కి, ఎగ్ పుడింగ్కి మెయిన్ ఇంగ్రీడియంట్ అనమాట. దీంతో మనకి మంచి ఫ్లేవరు అండ్ కలరు, దాంతోపాటు టేస్ట్ కూడా వస్తుంది. సో నేను ఇది సైడ్న రెడీ చేసుకున్నాను. చూడండి, షుగర్ మొత్తం డిజాల్వ్ అయిపోయింది. ఇది మంచి కలర్ కూడా వస్తుంది, బ్రౌన్ కలర్కి వస్తుంది అనమాట. సో ఇది రెడీ చేసుకోవాలి. అది అవ్వేలోపు ట్రై చేసి మీరు కూడా ఎలా కుదిరిందనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. పిల్లలకైతే చాలా హెల్తీ ఫుడ్ అనమాట ఇది. మిల్క్ తర్వాత ఎగ్ మిక్స్ చేస్తున్నాం కాబట్టి ఇన్స్టెంట్ ఎనర్జీని వస్తుంది పిల్లలకి. చూడండి, ఇది రెడీ అయిపోయింది. ఇలాగా బ్రౌన్ కలర్లో వచ్చింది కదా, మనం ఇక్కడ వాటర్ యాడ్ చేయలేదు. ఇది రెడీ అయింది. దీన్ని మనం స్టవ్ ఆఫ్ చేసుకుందాం. నెక్స్ట్ ఇది ఎంతవరకు వచ్చిందో చూద్దాము. ఇది ఉడికిందో లేదో మూత తీసి చెక్ చేసుకోండి. మీ దగ్గర టూత్ పిన్ కానీ స్పూన్ కానీ అందులో పెట్టి చూస్తే అది ఉడికింది లేనిది తెలుస్తుంది మనకి. ఇది వేడిగా ఉంది. నేను దీన్ని ఇలా రిమూవ్ చేస్తున్నా. ఇప్పుడు దీన్ని చూడండి ఎలా ఉందో. చూడండి, మొత్తం ఉడికిపోయింది. మనకి స్పూన్కి అంటుకోవట్లేదు అంటే ఇది ఉడికినట్లే అనమాట. చూస్తున్నారు కదా, జున్నులాగా రెడీ అయ్యింది. ఇప్పుడు మనం దీన్ని బయటికి తీసుకుందాము. ఇప్పుడు నేను దీన్ని ఒక ప్లేట్లోకి తీసుకున్నా. తర్వాత మనం రెడీ చేసి పెట్టుకున్న క్యారమిల్ ఉంది కదా, దీన్ని పైన వేసుకోవాలి. అంతేనండి, రెడీ అయిపోయింది. మీరు ఫ్రిడ్జ్లో పెట్టుకొని తింటే చాలా టేస్టీగా ఉంటుంది. చూడండి, అచ్చం జున్నులాగే ఉంది. తినడానికి కూడా అంతే టేస్ట్ ఉంటుంది. ఇది చాలా బాగుంటుంది. ట్రై చేసి చూడండి. మీకు ఎలా కుదిరిందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్.